রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাতো ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডও মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইল, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যার দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইব। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নিশান অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরু বিশ্বাস করইন না, এক গুরু বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা নায়, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করি লাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইব বা 15 দিনও দিব। যে পয়লা দিন নির্ধারিত করব, এ দিলাইব। পারছইন না, তান হক অইল গিয়া আবার টাইম লইতা। আর যেইন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে। কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইব পারলে লইলাও। ইলা চলের না নি মার্কেটো? আমরা বলি, বেশ খুঁজিলে কইব, "দিতাম না, কিতা করবে?" বলে, "তো তোরে মারমু।" বলে, "পারলে লইলাই।" বাদে এইন কইলা উঠিয়া, বলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইব, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা।" আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখিরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লায় জানেন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হউক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানর ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অইগেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কোনো মহাজন? 16 লাখ শেষ রে বা, খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক গুরু মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যার। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অইগেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। কেউ যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, আল্লা তাতগাও ফিল মিজান ওয়া আকিমুল ওয়াজনা বিল কিসতি ওয়া লা তুখসিরুল মিজান। আল্লাহ রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বোধ হয়। বান্দরে কইলো, "রে বা, কিতা অইছে, তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি গেছে।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায়তে গিয়া কামড় খায়, এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাই। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুসো যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা উঠাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার, বাড়িত আইয়ার, সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লার বন্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লার দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরেও যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লার বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা, ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারয়, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লার বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লার বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মা গো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটা কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আইচ্ছা, কও চাইন, তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আইচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত? মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো আমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লার হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাই, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লার বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি, আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন একবারই চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবার গেছে।" আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করা তো খান্তা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্ধ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, এগু মরি গেল। অকটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাতো ভাই গেছইন বন্দো রোয়া রোয়াত। যাইতে সময় সাতো ভাইয়ে সাতটা আটি আলির মুঠা লইয়া বন্দো গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করা। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খান্তা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে না নি, বাকি অগুন্তা যুদি ছাড়ি দেও, কই দিমু। বেটায় কইলো, হারছি আধা খুয়াইয়া, আর কই নাই। দিলাই আল্লার হাওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাইন। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যুদি প্রকাশ্যভাবে আপনার সামনে যুদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইলো, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লই যাই। আল্লার বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনর মধ্যে মারার, আপনার আমার কি করতাম, চেষ্টা করতাম। ওরে আল্লার বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফর মধ্যে ঘোষণা করইন, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লার আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লার বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, অইবো নি কইন? সারর বস্তা ডবল হামাইছি মনে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি করছেন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনে করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যদি কইন বুলে, "সূরা বাকারাগু আমার দোকানত তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে, সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তানে আক্রমণ, শয়তান কেউ দেখলা নি কোনোদিন? জি না, না, দেখছইন তো। অউ কার্তিক মাস দেখবা দামও মোটামুটি হোক দেখছইন। আপনারা কইন দেখছইন না, দামে এগু বাড়ে না, দেখবা হসুয়া মুখা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা, যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো কি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরা দেশো কিছু মানষে অলা আউরি বানাইলার, কিছু মুসলা বানাইলার। এর এক গুরে মানষে কয়, এরে, বুঝিসলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ দিছইন না, চুরি করি আনা যায়। ইগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তেইন চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি দুবা রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে, গাছ কু ভাঙ্গিও না, কইন না, কই। এর লাগিয়া বেশিরভাগ আগে হুরুতা খাইলেন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতা যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। বুঝাইছে? আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার? ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়াম না, আমি খালি লা হাওলা ওয়ালা পড়িতে পারবো না। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া সাতটা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? সাতটা জন্তু। বুলে, "সাতটা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু আর অগুন তোর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ কইতরাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলাম, কিতা জন্তু ক চাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে সাতটা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা।" বুঝবায়, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইন চাই, নিমক হারাম নায় নি কইন চাই। তার কাম উত্তু অলা, যেটা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা এরা চুরি উরি করে, অলা না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم، لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام। আল্লাহর রাসূলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা, কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়, প্রায় ফ্যামিলির দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না, ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ করো। আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরিগেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার, কাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর ভালা। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার, হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন সাহাবায়ে কেরাম অকলরে কইলা, ও সাহাবী অকল, اجتنبوا السبع الموبقات, সাতটা জিনিস থাকি তুমিতান বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়। সাহাবায়ে কেরাম অকলে কইন, قالوا يا رسول الله وما هن, সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রসুলে ফরমাইন, قال الشرك بالله, 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশুনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, দাদা মরি গেছইন, কয়দিন নিরামিষ খাই। ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হানিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবায়, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরণ নাই। উত্তরেদি ফসরা বালা আছে, এত মরণ নাই, কইন যায়। ইটা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমিতান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইটা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন না। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কইয়া আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করিলাইমু। চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করবো। যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেওয়া। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ, কুনু পুরুষে যুদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এরলাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বইনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যুদি মহিলাদের কাপড় যুদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যুদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, লেখো খালি তাবিজো নাম লেখো। দেখছইন? এরলাগি কাপড় মা বইন অকলর কাপড় একটু হেফাজতে রাখতা, মা বইন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতরে রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকে অউ মাইকো কুনু মেয়ে যুদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু অউ মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আইগেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লার বন্দেগান বানাইছে, এরলাগি বিশেষ করি আল্লার বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লার দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করা অয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গিয়া আল্লার। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারের পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারের পরামর্শ নিয়া মেয়েটার পেটের সন্তানটা নষ্ট করা হয়, ডাস্টবিনের মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা হয়। এইভাবে ছোট্ট ছোট্ট মায়ের পেটের সন্তানরে ডাক্তারের পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লার কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কই দিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লার রসুল খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কেউ কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইছো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে, এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশর যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে, বুলে আল্লাহর জিকির, আল্লাহু আকবার ধ্বনি এক অস্ত্র আছে। আছে না, না বুঝায়? আছে। যার জন্য আল্লাহর বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতাইন তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন নি বেটা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনাখানো। অত যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে।" তহমত এখান তুলিলাই। আস্তে আস্তে লাগা ঘরইন্ত কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটইন।" অত লাগাই দিল। মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ইবারে বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার। অউ তো তহমত তুলি দিল। বুঝবাইছো নি? অলা দেশো চলের নি না, না করতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না করতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর থাকি ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। তো মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতাদি কিছু কাম উম করায়, হুরুতা পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন দিয়ে ঝাড়ু, ডেইন, অতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো, কথা হুনছইন নি, মেসাব বড় হুড়িন দি দেখছি, খালি ঘরো কিতাকিতি কররা খালি। অউ তো শুরু করি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরাত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমিতাইন এইভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমিতাইন সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমিতাইন হালাক অইবায়, নতুবা তুমিতাইন বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়াইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কই যায়, পাইমু।" এরলাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরা মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার ভালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরা ভাই, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন। একদিন খাইল না বেটা, দিলাইল। আর একদিন কইলে, "দেখিছইন তুমার সাদ্দা দেও, দিলাইল।" 3 নম্বর দিন দেখলে, অবায় হরিয়া দেবে, কইবো, "ও বেহায়া অগুয়া, অউ সাদ্দা খুজিতো।" 10 টেকা সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি নি? কইবো না, না কই চাই। ও এগুরে আসলে সিগারেটও খুঁজো। আই দেখিয়া কইবো, "দেখি সিগারেট ওগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইলো, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কেউ নাই।" ও 2 নম্বর দিন বেটা মিছা মাতে, ও তোমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? ও এগুরে আসল খুচরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? ও খুজিয়া যেন, খুজার জিনিস বালা নায়, আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এর লাগি কেউরর কাছে টেকা আনতাম, সময় মতো দেই, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে, আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে আত বাড়াইছে, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া আত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্দা করিয়া। আল্লাহ, আমাদের মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়িয়া রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কান বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ বারবার যাইবার তৌফিক দেও ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. আচ্ছা, নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন, বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটা কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কওছাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইল, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ কিয়ামতের দিন মানুষ যার দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নেশা অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরুয়ে বিশ্বাস করইন না, এক গুরুয়ে বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা নায়, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তির ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করিলাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইবো বা 15 দিনও দিবো। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেইন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতরা। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতরা। কাইল দিলাইতা তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুজিতে খুজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাও। ইলা চলের না নি মার্কেটো? বুলে, বেশ খুজিলে কইবো, দিতাম না, কিতা করবে? বুলে, তো তোরে মারমু। বুলে, পারলে লইলাই। বাদে এইন কইলা উঠিয়া, বুলে, দিত্র না রে বা, একদিন দিবে কিয়ামতর দিন। ও হে উঠিয়া কইবো, ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবো কান থাকি কানো কিয়ামত? ও এক গুরু মানষে অলা কইবা বুলে, যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা? আল্লাহর জাতে জানেন, ويل يومئذ للمكذبين। এক গুরু মানুষে আখিরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, الذين يكذبون بيوم الدين। আল্লায় জানেন, ও এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হোক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানর ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কোনো মহাজন? 16 লাখ শেষ রে বা খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যাক। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, আমার টেকা দেও, দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ পাক রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনো মানষরে কম দিও না, ওজনো মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধ হয়। বান্দরে কইল, রে বা, কিতা অইছে তুমরা মাইর করো তুই রুটি লইয়া? বুলে, অউ রুটি অখান বাঘ লইয়া মাইর লাগি। অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অইগেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অইগেছে অবায় বেশ, এখন অবায়তে গিয়া কামড় খায়। এখন অইগেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, দৌড়া, কিতা অইলো আমরার বিচার? বুলে, "না, ও তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরো বারইলা, গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুসো যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবো ইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরে যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বান্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা, ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারয়, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আইচ্ছা, কও চাইন, তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝতে পারছেন? এক মরা খাইয়া সাত মরা জিতা করা। কইলার ইগু ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন। মেয়েটায় তখন জানাইল, যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়। বুলে, মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত? মেয়ে কইল, কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবার কাছে তুমি টেকা কিছু পাইতায় কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু। বেটায় কইল, টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লার হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা। অউ সময় মেয়েটা উঠিয়া কইল, ও আল্লার বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি। আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত। চাল চাইলে মেঘ বন্ধ নায়, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইল, ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলা আর বাবর গেছ। আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইল, বন্ধ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইল, মরি গেল। অখটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্ধ রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আটি আলির মুঠা লইয়া বন্ধ গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করা। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইল রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খানতা কইলাও কেনে, 10 জন মানুষ কিলা বিপদগামী অইবা? বুলে, থুড়া আরো রইছে নানি বাকি, অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইল, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই, আল্লার হাওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি, 10 জন মানুষ কিলা বিপদগামী অইবা আমারে কও চাইন। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইল, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লইয়া আইছে। আল্লার বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনর মধ্যে, মারার আপনার আমার কি করতাম, চেষ্টা করতাম। ওরে আল্লার বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফর মধ্যে ঘোষণা করইন, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতরা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লার আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লার বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন। লেনদেনটা আপনার আমার ভালা অইতো জমিনো। লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন? সারর বস্তা ডবল হামাইছি মনে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বান্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি করছেন, আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিলউক্কা এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানো তিলাওয়াত করো", তে হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে। সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তানে আক্রমণ, শয়তান কেউ দেখলা নি কুনুদিন? জি না, না, দেখছইন তো। অউ কার্তিক মাস দেখবায় ধানও মোটামুটি এখন দেখছইন। আপনারা কইন দেখছইন না, ধানও এগু বাড়ে না নি বা কচুয়া মুখা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা, যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরার দেশো কিছু মানষে অলা আউরি বানাইলা আর কি, মুসলা বানাইলা। এর একগুরে মানষে কয়, এরে, দিছলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ, দিছইন না, চুরি করি আনা যায়। ইগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ অইযায়। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরে, ইতা মানষে ফসলর কিতা করে না, দাবি দুবা রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে, গাছ কু ভাঙ্গিও না, কইন না। কয়। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলা নি। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাত ঠিক। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইব, কইব, বাড়িত না সুতরা দি কাটিয়া খাইব। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়াম না, আমি খালি লা হাওলা ওয়ালা পড়িতে পারতাম। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খরইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "যেতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "যেতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি যেতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া 60টা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? 60টা জন্তু। বুলে, "60টা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু, আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ পাইতরাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কও চাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে 60টা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজালা অইবা।" বুঝবায়, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইন চাই? নিমক হারাম নায় নি কইন চাই? তার কাম অতো অলা, যেতা পায় কামড়াইয়া খাইলায়। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা চুরি উরি করে, অলা না? অয়, এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام। আল্লাহর রসুলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা, কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়, প্রায় ফ্যামিলিত দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না, ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ করো, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবায়, কাম আর একবায়।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর পালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এর লাগি মা বইন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লার বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লার বন্দেগান, এর লাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার, হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম। সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবারে জীবনে বড় কষ্ট দিবো। এর লাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতান বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করি লাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লার রসুলে ফরমাইন, "কালা শিরকু বিল্লাহ", 1 নম্বর অইলো আল্লার লগে শরিক করিও না, আল্লার লগে শিরকি গুনা করিও না। এর লাগি আল্লার লগে শরিক করা মানে শিরকি গুনা। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশুনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদেররে আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লার বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হানিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন না। উত্তরেদি পস্রাব বালা আছে, এত মরইন না, কইন। ইতা কিছু মানষে শুনাশুনি, কালা শিরকু বিল্লাহ, তুমিতান আল্লারে শরিক করিও না। 2 নম্বর ফরমান, ওয়াস সিহর, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুগুরুর লাগি পারছইন। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি? না, চুল তো পাইতা না। আর পাইবায় বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীলর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীলর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইব। বলে না? না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময় মানে কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলো একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইব। এর লাগি মহিলাও গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইব নি? জি না। আস্তা কাপড় লইয়া যাইব। আস্তা কাপড় লইয়া যাইব, নিয়াও কইব বেটারে, লেখো খালি তাবিজো নাম লেখো। দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লাহর দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গিয়া আল্লাহ। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারের পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারের পরামর্শ নিয়া মেয়েটার পেটের সন্তানটা নষ্ট করা হয়, ডাস্টবিনের মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা হয়। এইভাবে ছোট্ট ছোট্ট মায়ের পেটের সন্তানকে ডাক্তারের পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইব, আল্লাহর কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবে, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কই দিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লাহর রসুল খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কোনোদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করেন, "ইন্নাল্লাযীনা ইয়াকুলুনা আমওয়ালাল ইয়াতামা যুলমান, ইন্নামা ইয়াকুলুনা ফি বুতুনিহিম নারা ওয়া সায়াসলাউনা সাঈরা।" আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইছো? ওয়া আকলুল মালাল ইয়াতিম ওয়াত তাওয়াল্লি ইয়াউমাজ জুহবি। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমি তান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কোনো যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করেন বলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থেকে যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করেন না। না, আমরা পারমুনি যুদ্ধ করতাম, আমরার কোনো অস্ত্র আছে নি? বলে নাই। আমরার এক অস্ত্র আছে বলে আল্লাহর জিকির, আল্লাহু আকবার, ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, ওয়া কাযফুল মুহসিনাতিল মুমিনাতিল গাফিলাত, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমি তান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর ও শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, ও তো শেষ, ও শুরু অই গেছে।" এ খালি গল্পও করছে খালি। ও গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেটা, বলে, গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কোনোখানে। অথচ না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে।" তহমত এখান তুলিলাই। আস্তে আস্তে লাগা ঘরইন্তে কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো, কত লাগাই দিল।" মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ইবারে বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার, ও তো তহমত তুলি দিল। বুঝবাইছো নি? ওলা দেশো চলের নি না, না করতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না করতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, ওতা দি কিছু কাম উম করে, হুরুতায় পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন গিয়া ঝাড়ু দেইন, ওতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, ওতা সুন্দর করা। ও কুনুগুর দুশমনি থাকে, যদি মেসাবে আর পারেন না, লাস্টে উঠে করবো। কথা হুনছইন তো, মেসাব বড় হুড়িন দি দেখছি, খালি বড় কিরাকিতি পর্দা খালি। ও তো শুরু করে দিল। ও একেবারে আউরি। ও যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। ওয়াকাজফুল মুহসিনাতিল মুমিনাতিল গাফিলাত। পাক দামন মর্দ এবং আওরাত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান এইভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়াইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামার থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামার থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো। কিয়ামতর দিন দিতে লাগবো, বুঝে? যদি কয়, "না, না, ইটা কান্দি কানো কিয়ামতর দিন? ইটা কানো, ইটা বহুত দূর, বহুত দূর না, ইখান কিয়ামত পাইমু না, না কই যায়? পাইমু।" এর লাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরা মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার বালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি। সাদ্দা খাইলে, ও সাদ্দা একটা মানষে খুব খুজইন। একদিন খাইল না বেটা, দিলাইল। আর একদিন কইলে, "দেখিস তুই আর সাদ্দা দেও, দিলাইল।" 3 নম্বর দিন দেখলে, ও ভাই হরিয়া দেবে, কইবো, "ও বেহায়া ও বুয়া, ও সাদ্দা খুজিত।" 10 টেকার সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি? কইবো না, না কইন চাই। ও এক গুরু আসলে সিগারেটও খুজইন। আই দেখে কইবো, "দেখি সিগারেট উগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইলে, 2 নম্বর দিন দেখি আনলে বেটা লুকাই, কইবো, "না, না, নাই রে বউ, কেউ নাই।" ও 2 নম্বর দিন বেটা মিছা মাতে, ও তোমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? ও এক গুরু আসল খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? ও খুজিয়া যেন, খুজার জিনিস বালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এর লাগি কেউরর কাছে টেকা আনতাম, সময় মতো দেইন, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে। আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বান্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামাম আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বান্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্দা করিয়া। আল্লাহ, আমাদের মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জান্নাতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কান বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বোন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বান্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ, আল্লাহ ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত করলা। আল্লাহ ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.